여기 남자분 먼저 하실까요? 아무래도 희소성이 있으시니까 예, 말씀하세요. 지금 말씀 잘해주셨는데요. 네. 제가 좀 이게 기침을 좀 많이 하거든요. 네. 어떻게 약을 먹어도 잘 안 멈추고, 네. 그리고 공기가 안 좋은 데 가 있고 이러면은 목이 좀 안 좋고 해서 뭐 이렇게 캔디도 먹어보고 막 네, 했는데 잘 안 되더라고요. 네, 기침이 네. 잘 이렇게 다른 사람들에 비해서 이렇게 더 많이 하게 되고. 기침을 주로 언제 많이 하세요? 하루 중에? 그러면 이제 주로 이제 보통 밤에. 아침에 밤에도 하고 밤에도 하는데. 네. 어떨 때는 막 계속 몰아치서 할 때도 있고 어떨 때는 또 안 할 때도 있고 그런데 막 계속 나올 때는 막 저기가 되더라고요. 연속적으로 기침하시고. 그다음에 주로 이제 하루로 보면 밤이나 아침, 새벽에 많이 하세요? 네, 그리고 이제 그렇지는 잘 때 않으세요? 보면 이렇게 좀 답답하시고. 소리 같은 게 좀 나고요. 네. 예. 그런 게 지금도 얼굴이 좀 붉은색을 띠고 계시거든요. 네. 제가 이제 진맥을 좀 해보도록 하겠습니다. 평상시에 술 많이 드세요? 조금 먹는데. 예. 일주일에 몇 번 드세요? 일주일에? 네. 일주일에 뭐 좀 자주 먹는 편이죠. 네. 네. 자주 5일이요? 6일? 예. 예, 많이 드시네요. 예, 이쪽 보시고요. 손도 좀 떨리고. 네, 그러시네요. 제가 볼 때는 약주를 좀 많이 과하게 하시는 것 같은데요. 예. 아니 요즘은 좀 덜 먹는. 혀 좀 잠깐만 내밀어 보시겠어요? 네, 되셨습니다. 지금 이제 여기 계신 선생님께서는 죄송하지만 연세가 어떻게 되세요? 40인데. 그러세요. 예, 지금 아주 이제 듬직하게 앉아 계시거든요. 우선 배가 나오셨어요. 이게 이제 죄송한데요. 이거는 도움이 되는 얘기라 하시는 건데 해드리는 건데 남자분들 배가 나오면 허리가 약해지게 돼 있어요. 예, 그래서 이제 뱃살은 좀 빼셔야 돼요. 이제 다른 허리를 보완하는데도 지금 이제 여기 계신 분 제가 진맥을 하니까 위에 열이 많이 쌓여 있으세요, 진짜. 예, 그래서 우선은 제가 이제 술 많이 드셔도 위가 열이 많이 쌓인다 그랬는데 예, 이제 이러신 분 같은 경우에는 우선 얼굴이 붉은색을 띠고 계시고 입술이 굉장히 건조하고 혀도 보면은 침이 꺼룩하게 이제 텁텁하고 그러세요. 그러면서 기침을 이렇게 연속적으로 하신다고 그랬는데 이런 분 같은 경우에는 이제 한의학적으로 담수라고도 그러고요. 위에 열이 많이 쌓이고 이제 노폐물이 쌓이면은 담음이라는 물질이 생기게 돼요. 그래서 기침을 하더라도 목이 아까 좀 갑갑하게 기침을 하신다 그랬거든요. 그러니까 뭐가 가래 걸린 것 같은 느낌이 있으면서도 그래서 자꾸 기침을 하시기도 하고 그래서 이제 담수라고도 볼 수가 있지만 또 한 가지 식적수로도 볼 수 있어요. 식적수. 이게 이제 그 음식이 위에 많이 쌓여 있는 거예요. 한 번 채했을 때는 식체라고 하는데 자꾸 반복해서 쌓이고 그러면 식적이라고 얘기를 해요. 그래서 이제 이 식적수의 특징은 뭐냐 하면 특히 밤이나 새벽, 아침에 기침을 많이 하세요. 그리고 이제 밤에 기침은 안 하셔도 가슴이 답답하시다 그랬잖아요. 그러니까 이분은 여기 이제 그 식적이라든가 이게 많이 쌓여 있어서 가슴도 답답하고 기침도 하시고 그럼 이런 경우에는요. 그 양약의 기침약으로는 절대로 치료가 안 되는 증상이에요. 왜냐하면 양약의 기침약은 감기 들었을 때 그거를 해소시키는 가래 같은 걸 좀 없애거나 이런 약이기 때문에 근데 실제로 양약의 감기약은 없어요. 예. 그냥 증상만 조금 가라앉히는 거고 이제 한의학적으로는 이렇게 담수로 볼 수도 있고 식적수로도 볼 수 있는데 지금은 제가 간단하게 진찰을 해서 이제 이렇게 말씀을 드리지만 역시 비슷해요. 담수나 식적수나 그러니까 기침을 하더라도 이렇게 토할 듯이 막 연속적으로 하거나 이럴 수 있고 그다음에 이제 몸에 화가 굉장히 잘 쌓이는 분이기 때문에 공기가 탁한 곳에 가거나 예, 또 이제 급하게 움직이시거나 이러면 가슴이 답답하면서 또 기침하시고 그렇죠. 그러면서 일로 화가 많이 오르죠. 그래서 이런 분들이 이제 입술도 잘 건조하지만 눈이 뻑뻑하고 침침하고 머리도 맑지가 않고 띵하거나 이런 증상도 같이 오죠. 그래서 일로 열이 많이 몰려요. 그래서 이제 잡수시는 거를 식사를 이제 적당하게 하셔야 되는데 우선 이분 같으신 경우에는 술을 너무 많이 드시니까 술을 줄이셔야 되고요. 예. 그리고 제가 잠깐 보니까 피부가 이제 좀 흰 편에 속해 하시는 것 같아요. 이제 술은 기분 좋게 3잔까지가 약주예요. 남자분도. 그거 넘어가면 이제 독주다 이렇게 보시면 되고 특히 피부가 흰 분들은요. 피부가 흰 분들이 술을 드시면요. 피를 졸인다고 돼 있어요. 동의보감에 보면 피부가 흰 사람들은 술을 먹으면 피를 졸인다. 그럼 피가 탁해진다는 얘기잖아요. 예, 그러니까 몸에 이제 이런 노폐물 같은 게 잘 쌓이시는 거죠.
그래서 이런 경우에는 치료를 하신다 그래도 요런 관점에서 치료를 하셔야 이게 기침이 좋아지시는 거지 절대로 양약으로는 치료가 안 되는 증상이죠. 예, 그래서 이제 생활을 하실 때 특히 술 줄이시고 고기라든가 이런 기름진 거, 자극이 강한 거 그거 줄이시고 이제 운동 좀 하시고 그리고 이제 치료는 좀 하셔야 될 것 같아요. 제가 볼 때는 예, 되셨고요.